హలో ఫ్రెండ్స్, యాపిల్ మ్యాంగో తెలుగు ఛానల్కి స్వాగతం. సొంటి లడ్డూలు ఇవేవి స్పెషల్ స్వీట్స్ కావండి. కాకపోతే తీయగా చాలా బాగుంటాయి. అలాగే మనకి దగ్గు జలుబులు తగ్గించడంలో మాత్రం చాలా ఎఫెక్టివ్గా పనిచేస్తుందండి. దాంతోపాటు డైజెషన్ కూడా చాలా బాగా పనిచేస్తుంది. దీనికోసం బెల్లం కావాలండి. నేనైతే తాటి బెల్లం వాడాను. మామూలు బెల్లం కూడా వాడచ్చు, కానీ పంచదార వాడకండి. అది మనం తినేదాన్ని బట్టి బెల్లం వేసుకోండి. పిల్లలకైతే కొంచెం ఎక్కువగా, పెద్దవాళ్ళకైతే కాస్త తగ్గించి వేసుకొని దీంట్లోకి 2 స్పూన్ల సొంటి పొడి వేసుకుంటున్నాను నేను. సొంటి పొడి అంటే మనం అల్లాన్ని ఎండబెట్టిన తర్వాత సున్నపు తేటలో ఎందులో నానబెట్టి అలా ఏదో చేస్తారండి. సమ్ ప్రాసెస్ ఉంటుంది, నాకు పెద్దగా తెలియదు. కానీ అల్లమే సొంటి అనమాట. ఎండబెట్టిన తర్వాత మీకు మంచి నమ్మకమైన ఆయుర్వేదిక్ షాపులు ఉంటే సొంటి పొడి కొనుక్కు తెచ్చుకోండి. లేదంటే సొంటి కొమ్ములు దొరుకుతాయి, వాటిని తెచ్చి 2 రోజులు ఎండబెట్టి చితాపత దంచిన తర్వాత ఆ ముక్కల్ని డ్రై రోస్ట్ మూకుళ్ళలో చిన్న మంట మీద వేయించిన తర్వాత వాటిని చల్లార్చి మిక్సీ చేసిన తర్వాత జల్లించుకుంటే మనకి ప్యూర్ సొంటి పొడి రెడీ అవుతుందన్నమాట. ఆ విధంగానే సొంటి పొడి రెడీ చేసుకోవచ్చు. ఇది 2 స్పూన్ల సొంటి పొడి తీసుకున్నాను. అలాగే పసుపు చాలా మంచిది కదండి జలుబు దగ్గుకి. సో 1 స్పూన్ పసుపు తీసుకుంటున్నాను. ఈ మూడింటిని బాగా కలుపుకుంటున్నాను. కలుపుకున్న తర్వాత దీన్ని నేను మిక్సీ చేసుకుంటాను. బెల్లం ఇంకా ముక్కలు ఉన్నాయి, అవి మిక్సీ అవ్వాలి. ప్లస్ ఉండ చుట్టబడటానికి మనకి మిక్సీ వేడికి ఈ బెల్లం కొంచెం మెత్తబడి మనకి ఉండ చుట్టడానికి వీలుగా ఉంటుంది. మీకు ఇంకా అలా కూడా అవడం లేదంటే మీకు అవసరమైతే 1 లేదా 2 స్పూన్ల నెయ్యి కలుపుకోండి, ఆవు నెయ్యి. నేనైతే ఇక్కడ నెయ్యి గట్రా ఏమీ కలుపుకోకుండాను ఉండ చుట్టబడుతున్నదండి. బాగా చేత్తో మ్యాష్ చేసుకుంటున్నాను మిక్సీ చేసేసిన తర్వాత. ఇక్కడ తీసుకున్న పసుపు కూడాను నేను ఇంట్లో ఆడించిన పసుపు అనమాట, బయట మార్కెట్లో కొనుక్కున్నది కాకుండాను. సో ఈ మూడింటిని మిక్సీ చేసిన తర్వాత చేత్తో బాగా కలుపుకున్నాం అనుకోండి, ఆ చిన్న చెమ్మలాడది వస్తుంది కదా, అంటే ఆ బెల్లం తలకిది ఉండ చుట్టబడుతుంది అనమాట. లేదంటే మీరు ఆవు నెయ్యి ఏదైనా కలుపుకోవచ్చు. ఈ సొంటి పొడి అజీర్తి కూడా వచ్చిందండి. కడుపులో చిన్న నొప్పిలా ఉండటం, లేదంటే కడుపు ఉబ్బరంగా ఉండటం, అలాంటివి ఏవైనా పిల్లలకు అనిపించాయి అనుకోండి, ఫస్ట్ ముద్దలో, పెద్దవాళ్ళు కూడా తినొచ్చండి, ఫస్ట్ ముద్దలో కాస్త నెయ్యి, కొద్దిగా సాల్ట్ వేసుకొని ఈ సొంటి పొడి కలుపుకొని వేడి అన్నంలో తింటే చాలా బాగా పనిచేస్తుందండి. ఇది ఒక వీడియో కూడా చేసి పెట్టాను, ఆ లింక్ ఇస్తాను డిస్క్రిప్షన్ బాక్స్లో, మీరు చూడగలరు. అలాగే అప్పుడప్పుడు వాము వేయిస్తూ మొదటి ముద్దలో పెట్టడం, ఇవన్నీ కూడా అజీర్తి బాగా తగ్గుతుందన్నమాట. నాకైతే చాలా ఎక్కువగా ఉంది, అంటే తలస్నానాలు చేయడం, తడి ఉండిపోవడం, దానివల్ల కూడా జలుబు కఫం ఎక్కువగా రావడం జరిగింది. ఇవి 2 రోజులు తిన్నప్పటికీ నాకు చాలా బాగా పనిచేసిందండి. దీంతోపాటు నేను తులసి కషాయం కూడా తీసుకున్నాను. అందుకని మీకు కూడా షేర్ చేస్తే మీకు కూడా మంచిది కదా అనే ఉద్దేశంతో ఇది చూపిస్తున్నాను. చాలా బాగుందండి, పిల్లలు కూడా చక్కగా తినగలుగుతారు అనమాట. తర్వాత ఇది ఎన్ని రోజులు నిల్వ ఉంటుందంటే, మనం ఎక్కువ ఏం చేసుకోం కదండి, జలుబు దగ్గు ఉన్నప్పుడు చేసుకుంటాం. సో కొద్దిగా చేసుకోండి, బాగా ఆరిన తర్వాత దాచుకోండి. ఒకవేళ మీరు దాచుకోండి ఫ్రిడ్జ్లో గట్టరద్దండి, బయటే ఉంటాయి. అలాగని ఒక వారం రోజులు అది తడి తగలకుండా ఉంటే చేసుకోండి. ఎక్కువ చేయకండి. సొంటి వేడి చేస్తుంది కదా అని అనుకోగలరు. సొంటి వేడి చేస్తుంది, కానీ మనం ఒక మెడిసిన్గా తీసుకుంటున్నాము. రోజు తీసుకోవడం లేదు, ఎక్కువగా తీసుకోవట్లేదు. ఇక్కడ మనకి దగ్గు జలుబు అజీర్ణ సమస్యలకు సంబంధించి ఒక రెమెడీగా తీసుకుంటున్నాం అనమాట. ఇంకా రోజుకి 1 ఉండ తిన్నా కూడా బాగా వేడి చేస్తుంది అనుకునేవాళ్ళు పల్చగా మజ్జిగ తాగడం మంచిదన్నమాట. ఓకే ఫ్రెండ్స్, ఇది చాలా బాగా పనిచేస్తుంది. తప్పకుండా ఇది ట్రై చేయండి. మీకు ఈ వీడియో నచ్చితే లైక్ చేయండి, మీ ఫ్రెండ్స్కి షేర్ చేయండి. ఇలాంటి మంచి వీడియోస్ కోసం ఛానల్ చూస్తూ ఉండండి. థ్యాంక్ యూ అండి. థ్యాంక్ యూ ఫర్ వాచింగ్.